ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު މި ކުރި ޓުވީޓެއްގަ ވިދާޅުވެފަ މިވަނީ އެއާޕޯޓްގެ ދިމާވި ކަރަންޓްގެ މައްސަލަ މިހާރު އެއްކޮށް ހައްލު ކުރެވިފަ ވާކަމަށް. އެއީ ގާތްގަނޑަކަށް 3 ގަޑި 56 ހާއިރު މި ޓުވީޓް ކޮށްފަ މިވަނީ. އެމްއޭސީއެލްގެ ކަރަންޓް ވިއުގަޔަކީ ބެކަޕެއްގެ ގޮތުގަ ގްރޭޓާ މާލޭ ޕަވަ ގްރިޑާ ގުޅިފައިވާ ވިއުގައެއް ކަމުން މިއަދު ދިމާވި ކަރަންޓްގެ މައްސަލާގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ބައެއް ސަރަހައްދުތަކުން ކަރަންޓްގެ ޚިދުމަތް މެދުކެނޑުނު ކަމަށް މިވަނީ ފާހަގަކުރައްވާފަ. ނަމަވެސް އެމްއޭސީއެލްގެ ޕަވަރ ޖެނެރޭޝަން ސިސްޓަމުން އެއާޕޯޓްގެ އޮޕަރޭޝަނަށް އަސަރު ނުކުރާ ގޮތަށް ކަރަންޓު ދީފަ ވާކަން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ކުރިއަށް އޮތް ތަނުގަ މިފަދަ ހާލަތެއް ދިމާވެއްޖެ ނަމަ، އެއާޕޯޓްގެ ޚިދުމަތަށް އަސަރު ނުކުރާނެ ގޮތަށް ކަންކަން ރޭވުމަށް ޓީމްތަކުން މަސައްކަތް ކުރަމުން އަންނަކަން ވެސް މިވަނީ ފާހަގަކޮށްފަ. އެހެންކަމުން ހަމަ އެމްއޭސީއެލްގެ ޚިދުމަތްތަކަށް ވެސް ހަމަ ބުރޫ އެރުމެއް ނެތި، މުހިއްމު ޚިދުމަތްތަކަށް ބުރޫ އެރުމެއް ނެތި، ބައެއް ޚިދުމަތްތައް މެދުކެނޑުނު ނަމަވެސް ހަމަ މި ބެކަޕު ބޭނުންކޮށްގެން ހަމަ މި ޚިދުމަތްތައް ދެމުން ގެންދިޔަކަން އެމްއޭސީއެލުން ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. ދެން ހަމަ އޭގެ އިތުރަށް ހަމަ މި މާލެ ސަރަހައްދުގެ މިހާރު ހަމަ ފާހަގަކޮށްލެވޭ ބޮޑު ސަރަހައްދަކަށް ހާއްސަކޮށް އައިޖީއެމްއެޗާ އަދި ހޮސްޕިޓަލްތައް މި ހުންނަ ސަރަހައްދުތަކަށް މިވަގުތު ހަމަ މި ކަރަންޓު ދީފަ ވާއިރުގަ، މި ދިމާވި މައްސަލަ ހައްލުކޮށް މިހާރު އިތުރު ސަރަހައްދުތަކަށް ވެސް ކަރަންޓު ދިނުމުގެ މަސައްކަތް އަންނަނީ ކުރަމުން. އަޅުގަނޑުމެން އެންމެ ފަހުގެ މިކަމާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މިވަގުތު މި ހަވާލުކޮށްލަނީ ސްޓެލްކޯގެ ހުރި އަޅުގަނޑުމެންގެ ޖާނަލިސްޓް ވަފާޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މިވަގުތު ހުއްޓިލާ މިހިރީ ސްޓެލްކޯގަ، ސްޓެލްކޯގަ އަޅުގަނޑުމެން މަޑުކޮށްލާ މިތިބީ. މިވަގުތު މި ސަރަހައްދުގަ ހަމަ ގިނަ އަދަދެއްގެ ނޫސްވެރިން، ރާއްޖޭގެ އެކި މީޑިއާތަކުގަ މަސައްކަތް ކުރާ ނޫސްވެރިން މަޑުކޮށްލާ މިތިބީ. ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ މިއަދު މާލެ ސަރަހައްދު މި ކަރަންޓް ކެނޑުމާ ގުޅިގެން އިތުރު މައުލޫމާތު ހަމަ ނޫސްވެރިންނާ އަދި އާއްމު ރައްޔިތުންނަށް ދިނުމަށްޓަކާ ސްޓެލްކޯގެ އިންޖިނިއާސް ޓީމުން މި ސަރަހައްދަށް ހަމަ ވަޑައިގަންނަވާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. އެހެންކަމުން މިކަމާ ގުޅޭ ހަމަ ތަފްސީލް ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑުމެން ގެނެސްދޭނަން. މި ކަރަންޓު މާލެ ސަރަހައްދު ކެނޑުމާ ގުޅިގެން، ކަރަންޓު ދިނުމަށްޓަކާ މިވަގުތު ސްޓެލްކޯއިން ހަމަ މަސައްކަތް ކުރަމުންދާކަން ސްޓެލްކޯއިން ފާހަގަކުރައްވާ. މިގޮތުން ހުޅުމާލޭގެ އިންޖީނަކަށް ދިމާވި މައްސަލައަކާ ގުޅިގެން ހުޅުމާލެއިން ކަރަންޓު ކެނޑިފަ ވާއިރު، އެ އިންޖީނުގެ މަސައްކަތް ނުވަތަ އެ މައްސަލަ ހައްލުކޮށް މިހާރު ކަރަންޓު ދިނުމުގެ މަސައްކަތް ކުރަމުންދާކަމަށް ސްޓެލްކޯ މިވަނީ ވިދާޅުވެފަ. އަދި މާލެ ސަރަހައްދުގަ ނުވަތަ މާލޭގަ މިހާރު 53% ގޭބިސީތަކަށް ކަރަންޓު ދެވިފަ ވާއިރު، ކަރަންޓު ނުދެވި މިހާރު ވާ ސަރަހައްދުތަކަށް ކަރަންޓު ދެވޭނީ މާލޭގެ މެއިން ގްރިޑް އެނަޖައިޒް ކުރެވިގެން ކަމަށް ސްޓެލްކޯއިން މިވަނީ ވިދާޅުވެފަ. އެހެންކަމަށް ވުމާއެކު އެ މި ގްރިޑް އެނަޖައިޒް ކުރުމަށްޓަކާ މިހާރު ސްޓެލްކޯއިން ގެންދަވަނީ މަސައްކަތް ކުރައްވަމުން. މިކަމާ ގުޅޭ ހަމަ ތަފްސީލް ތިބޭފުޅުންނަށް ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ސްޓެލްކޯގެ އިންޖިނިއަރުންގެ ޓީމުން ހަމަ ދެއްވާނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ވަފާވެސް ހަމަ އެ ފާހަގަކުރެއްވި ގޮތަށް މި މާލެ ސަރަހައްދުގަ މި ކަރަންޓު ކެނޑުމުގެ ސަބަބުން މި ސްޓެލްކޯގެ ޓީމްތަކުން އަންނަނީ މި އަނބުރާ ކަރަންޓު ދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން ހަމަ މިހާތަނަށް މާލޭގެ މި 53% ސަރަހައްދަށް ކަރަންޓު ދީފަވާ ކަމަށް ސްޓެލްކޯއިން މިވަނީ އެ މައުލޫމާތު ދީފަ. ދެން މި ސްޓެލްކޯއިން ފާހަގަކުރައްވާފަވާ ގޮތުގަ މި ހުޅުމާލެ އިންޖީނަކަށް ދިމާވި މައްސަލައެއްގަ މި ކަރަންޓު މި ދިޔައީ. ދެން މާލެއަށް ކަރަންޓު ދެވޭނީ ގްރޭޓާ މާލެ ކަރަންޓް ގްރިޑް އެނަޖައިޒް ކުރެވުމުން ކަމަށް މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މާލޭގަ މިވަގުތު ހަމަ ކަރަންޓު ކެނޑިފަވާ ސަރަހައްދަކަށް އެނބުރި ކަރަންޓު ލިބިގެން ދާނީ މި ގްރޭޓާ މާލެ ކަރަންޓް ގްރިޑް އެނަޖައިޒް ކުރެވުމުން ކަމަށް ފާހަގަކޮށްލެވޭ. ދެން މާލެ، ހުޅުމާލެ އަދި މި ހުޅުލެއިން ކަރަންޓު ކެނޑުމުގެ މި މައްސަލަ ހަމަ ސީރިއަސް މައްސަލައެއްގެ ގޮތުގަ ސަރުކާރުން ވެސް މިވަނީ ހަމަ ބަލަން ފަށާފަ. އަދި މި ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ވެސް މި މައްސަލަ ހަމަ ބަލަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. ދެން މި ތިމާވެއްޓާ އަދި މި ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހިމް ވެސް މިވަނީ ހަމަ މިކަން ސީރިއަސް މައްސަލައެއް ގޮތުގަ ބައްލަވަމުން އަންނަކަން ހަމަ ފާހަގަކުރައްވާފަ. އެގޮތުން މި ވަޒީރު ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވެފަ މިވަނީ މާލެ، ހުޅުމާލެ އަދި ހުޅުލެއިން ކަރަންޓު ކެނޑުމާ ގުޅިގެން ކަރަންޓުގެ ޚިދުމަތް އަނބުރާ ދިނުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކުރައްވަމުން ދާ ކަމަށާ ދިމާވި މައްސަލަ ދިރާސާކޮށް ބަލާ، ކުރިއަށް އޮތް ތަނުގަ އެފަދަ މައްސަލަތައް ދިމާ ނުވާނެ ގޮތް އިންތިޒާމްތައް ހަމަޖެއްސުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރައްވަމުން އަންނަ ކަމަށް ވެސް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. އަދި މާލެއާ ހުޅުމާލޭގެ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ކަރަންޓު ކެނޑުމާ ގުޅިގެން ދިމާވާ ދަތިތަކަށް މި ވަޒީރު ވެސް މިވަނީ ހަމަ މާފަށް އެދިވަޑައިގެންފަ. މި ކަރަންޓު ކެނޑިގެން ދިޔުމުގެ ސަބަބުން މިހާރު ހަމަ މި ގާތްގަނޑަކަށް 4 ގަޑިއިރެއް ވަރު މިވަނީ ހަމަ ކަރަންޓު ކެނޑިގެން މި ގިނަ ބަޔަކަށް ހަމަ އޭގެ މި ދަތިތަކާ ދިމާވާތާ. އެހެންކަމުން މި ސްޓެލްކޯއިން ވެސް އަދި ސަރުކާރުން ވެސް އަންނަނީ ހަމަ ކަރަންޓު ކެނޑުމުގެ ސަބަބުން މި ދިމާވާ ދަތިތަކަށް މާފަށް އެދުމުން ކަން ފާހަގަކޮށްލެވޭ. ދެން މާލޭގެ މި ސަރަހައްދަކީ ރާއްޖޭގެ އާބާދީ އަޅުމެން ބަލާލާއިރު ގާތްގަނޑަކަށް އާބާދީގެ ތިންބައިކުޅަ އެއްބައި މީހުން ދިރިއުޅެމުންދާ ސަރަހައްދު. ދެލައްކައަށްވުރެ ބޮޑު އާބާދީއެއް މި ސަރަހައްދުގަ މި ދިރިއުޅެމުންދާއިރު، ހަމައެކަނި މާލެއަށް ބަލާލާއިރުވެސް މާލޭގެ ޕީކް ގަޑިތަކުގެ މި ކަރަންޓް ކެޕޭސިޓީ 100 މެގަވޮޓްސްއަށް އެބަ އަރާ. އެހެންވީމަ މި ކަރަންޓް ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ކުރެވެމުން އެބަ ދޭ. އެންމެ މުހިއްމު އެއް މަސައްކަތެއްގެ ގޮތުގަ ކުރެވިގެން މިދިޔައީ ހަމަ މި އިންޓަކަނެކްޝަންގެ މަސައްކަތް. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ މި ފާހަގަ ކުރެވިގެންދޭ ހުޅުމާލޭގަ މިހާރު މައި އިންޖީނުގޭގެ ގޮތުގަ މި ބޭނުންކުރާ އިންޖީނުގެ ދިމާވި މައްސަލައަކާ ގުޅިގެން މުޅި ސަރަހައްދު ކަރަންޓު ކެނޑިފަ މި ވަނީ. އަޅުމެން މިހާރު ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދޭ މަންޒަރަކީ، ސްޓެލްކޯގަ އިންޖީނުގެ މިއަދު މި ދިމާވި މައްސަލައާ ގުޅިގެން އެކަމުގެ ތަފްސީލް ރައްޔިތުންނާ ހިއްސާ ކުރުމަށްޓަކާ ހަމަ އެކަމުގެ ތައްޔާރީތައް މިހާރު ވަމުންދާތަން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ނޫސްވެރިންގެ ބައްދަލުވުން ފެށުމާ އެކީ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތުތަކާ އަދި ހަމަ ނޫސްވެރިންގެ ބައްދަލުވުން ގެނެސްދޭނަން. މިވަގުތު ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ނޫސްވެރިން ސްޓެލްކޯގަ ތިބިކަން ފާހަގަ ކޮށްލެވޭ. އަދި ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އޮތް ކަމަކަށް ވުމާ އެކީގަ އެކަމުގެ ތަފްސީލްތައް ގެނެސްދިނުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ނޫސްވެރިން އެބަ މަސައްކަތް ކުރަމުން ދޭ. އަން ހަމަ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މާލޭގެ މި ސަރަހައްދަކީ އެންމެ އާބާދީ ބޮޑު ސަރަހައްދުގެ ގޮތުގަ މި ފާހަގަކުރަނީ. ހަމަ ސަރުކާރުން ވެސް މި މައްސަލަޔަކީ ހަމަ ވަރަށް ސީރިއަސް މައްސަލައެއްގެ ގޮތުގަ ދެކިގެން ހައްލުކުރުމަށްޓަކާ މިދަނީ މަސައްކަތް ކުރަމުން. އެންމެ ފުރަތަމަ ހަމަ ކަރަންޓުގެ މައްސަލަ ދިމާވެގެން ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ޓްވީޓްގަ ވެސް ފާހަގަ ކުރައްވާފަވޭ، ސަރުކާރުން ހަމަ ހާއްސަ އިސްކަމެއް ދީގެން ސީރިއަސް މައްސަލައެއްގެ ގޮތުގަ މި މައްސަލަ ބަލަމުން ދާކަމަށް. އަދި ހަމަ މައްސަލަ ވީހާވެސް އަވަހަށް ހައްލުކޮށް، ކަރަންޓު ދީ މި މައްސަލަ ދެނެގަތުމަށްޓަކާ ވެސް ކަމާ ގުޅުންހުރި އިދާރާތަކަށް އެކަމުގެ އިރުޝާދު ދީ އެ މަސައްކަތްތައް ކުރެވެމުން ދާކަން. މިއާ ގުޅިގެން ފުލުހުން ވެސް ހަމަ މިވަނީ ފާހަގަކޮށްފަ މި މައްސަލަ ހަމަ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން ބަލަމުން ދާކަން. އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ މިވަގުތު ވެސް ކުރެވެމުން މިދަނީ ހަމަ ކަރަންޓު ގޮއްސަވާ ސަރަހައްދަކަށް ކަރަންޓު ފޯރުކޮށްދިނުމަށް މި ކުރަންޖެހޭ މަސައްކަތްތައް. އެގޮތުން މާލެއަށް އަޅުމެން ބަލާލާއިރުގަ ފާހަގަކުރެވޭ ހަމަ ބައެއް ސަރަހައްދުތަކަށް ގާތްގަނޑަކަށް 50 އިންސައްތައެއްހާ ސަރަހައްދަށް މިހާރު ކަރަންޓު މިހާރު ހަމަ މި ކަރަންޓް ކެނޑުމުގެ މައްސަލައާ ގުޅިގެން ހަމަ މި ސްޓެލްކޯއިން ތައްޔާރުވެފަވާތީވެ ތިބޭފުޅުންނާ ހިސާބަށް ސްޓެލްކޯގެ މި ޕްރެސް ކޮންފަރެންސް ވަގުތުން ގެނެސްދޭނަން. އައްސަލާމު ޢަލައިކުމް. މި އަޅުމެން އަނެއް މި ސްޓެލްކޯގެ ފަރާތުން އަނެއް މި މިއަދު މެންދުރު 12 ގަޑި 40 މުޅި މާލެއިންނާ ހުޅުމާލެއިން ކަރަންޓު ދިޔަ ކަންތަކުގަ މި އަޕްޑޭޓެއް ދޭން ވެގެން އަޅުމެން މި ބައްދަލުކޮށްލީ. މި ވަރަށް ދެރަ އިނގޭތޯ، ވަރަށް ގިނައިރު ވަންދެކަ މާލެއާ ހުޅުމާލެ އެއްކޮށް ކަރަންޓު ގޮއްސަ މިވަނީ. ނަމަވެސް މިހާރު ކުރެވުނު މަސައްކަތުން މި މާލޭގެ 60 ޕަސެންޓު އަދި ހުޅުމާލޭގެ 78 ޕަސެންޓަށް މިހާރު ވަނީ ކަރަންޓު ދެވިފަ. ދެން އަނެއް މާލެއަށް އިތުރަށް ކަރަންޓު ދޭން ވެގެން މި ކެޕޭސިޓީ މިހާރު މި ހުޅުމާލޭ އިންޖީނުތައް ހިންގާފަ އިންޓަކަނެކްޝަން ގުޅުމުގެ މަސައްކަތް، އަނެއް ބްރިޖް މަތިން ކޭބަލް އެނަޖައިޒް ކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް ދަނީ. ދެން އެ އިންޓަކަނެކްޝަން ދެވުމުން މާލޭގެ ހުރިހާ ސަރަހައްދަކަށް ވެސް މި ކަރަންޓު ދެވިގެން ދާނެ. ދެން މިއާ މި ދިމާވި މައްސަލަ އަޅުމެން މި ބަލަމުން ދަނީ. އެއްވެސް މައްސަލައެއް އުޅޭ އެއްވެސް އެއްޗެއް މިވަގުތަކު ނުޖައްސަން އިނގޭތޯ. އެހެމަ މި އޭތި ރަނގަޅަށް އައިޑެންޓިފައި ކޮށްފަ ނޫނިއްޔާ އަޅުމެން އަނެއް މި އިތުރަކަށް ނުދާނެ. އެކަމަކު މިހާރު މުޅި މާލެއާ ހުޅުމާލެއަށް ކަރަންޓު ދެވޭނެ ކަމަށް ޔަގީން އިންޖިނިއަރުން ބަލާ. މިކަމުގަ މި ވަގުތު ދިޔައީ މުޅި ގްރިޑުން ކަރަންޓު ދިޔާމަ މި އޭތި ރަނގަޅަށް ޔަގީން ކޮށްފަ ނޫނިއްޔާމުން މި ކަރަންޓު ދީގެން އަނެއްކާވެސް މި އިތުރަށް މި ވަގުތުތަކެއް ދާނެތީ. އެހެންވީމަ ފަހުން ހަމަ ވަގުތު ރަނގަޅަށް ބަލާ އިތުރަށް ގްރިޑުގަ މައްސަލައެއް ނޫޅޭނެކަން ޔަގީން ވީމަ މި ކަރަންޓު ދޭން ފެށީ. ލަސްވާ ލަސްވުމަށް ވަރަށް ބޮޑަށް ސްޓެލްކޯގެ ފަރާތުން ރައްޔިތުންނަށް މާފަށް އެދެން އިނގޭތޯ. ދެން މިހާރު މިދެންނެވިހެން ކަރަންޓު ދެވިފަވާ މާލޭގެ މޯ ދެން އަނެއް 60 ޕަސެންޓަށްވުރެން ގިނަ އަދަދަކަށް ދެވިފަ ވަނީ. މި ހުޅުމާލޭގެ ވެސް މިދެންނެވިހެން 78 ޕަސެންޓަށް ދެވިފަ. އެހެންމަ ދެން ބާކީ މި ބައި މި ގްރިޑް އިންޓަކަނެކްޝަން ގުޅުމުން ދެވޭނެ ވާހަކަ. އެހެންމަ މި އެ މަސައްކަތް މިހާރު ކުރިއަށް ދަނީ. ކިހާ އިރެއް ވާނެތޯ މި ގްރިޑް ގުޅާލަން އެސްޓިމޭޓެއް ދެވިދާނެތޯ؟ އަޅުމެން އަނެއް މިހާރު ގްރިޑް އަނެއް ޓްރާންސްފޯމަރތައް އެނަޖައިޒް ކުރުމުގެ މަސައްކަތް ފަށައިގެން ކުރިއަށް ގެންދަނީ. އަޅުމެން މަސައްކަތް ފެށީ މީގެ ގާތްގަނޑަކަށް ހާފް އެން އަވަރު ކުރިން. މުޅި އެ ޕްރޮސެސް ހިނގާނެ ގާތްގަނޑަކަށް 1 ގަޑި 15 ވަރަކަށް މިނިޓް. އެހެންވީމަ ކުރިއަށް އޮތް 45 ވަރަކަށް މިނިޓް ތެރޭގަ އަޅުމެންނަށް އެ މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް ޓާގެޓް ކުރަނީ. ދެން ދެންމެ އަޅުމެން ސިޓީ ފާހަގަކުރެއްވިހެން މިހާރު ހުޅުމާލޭގެ ފޭސް 1ގެ އެއްކޮށް ކަރަންޓު ހުންނާނެ. ހުޅުމާލޭ ފޭސް 2ގެ މިވަގުތު ކަރަންޓު ނުހުންނާނީ. ހިޔާގެ 1ކުން 8ކަށް ދެން ވިނަރެސްގެ ޓަވަރުތަކު މިވަގުތު ނުހުންނާނެ. އެތަންތަނަށް އަޅުމެންނަށް ކަރަންޓު ދެވެން މި އަންނަނީ މި ހުޅުމާލެ މި ގްރިޑްގަ މި އިންނަ 132 ކޭވީ ނެޓްވޯކް އެނަޖައިޒް ކޮށްގެން. 132 ކޭވީ ނެޓްވޯކް އެނަޖައިޒް ކުރުން މަސައްކަތް މިހާރު އިންޖިނިއަރުން ފަށައިގެން ކުރިއަށް ގެންދަނީ. އެހެންވީމަ ކުރިއަށް އޮތް 45 މިނިޓްސް ތެރޭގަ އަޅުމެންނަށް އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ނިންމާ އަޅުމެންގެ މި މަސައްކަތް ކުރަނީ ނުކުރަން ކަރަންޓު އެއްކޮށް ރެސްޓޯ ކުރުމަށް. މި ކަރަންޓު މި ކެނޑެން މެދުވެރިވި މި އަސްލު ސަބަބަކީ ކޮބައިތޯ؟ ތިބޭފުޅުން ސްކާޑާ ސިސްޓަމް މިހާރު ދެނެގަނެވޭނެ ކަމަށް ތިބޭފުޅުން މި ކުރިން ވިދާޅުވެފަ ވަނީ މި ސީދާ މައްސަލަ ދިމާވެއްޖެ، އެ މައްސަލަ ދިމާވީ ކޮން މައްސަލައެއްކަން، ކޮން ޖަނަރޭޓަރެއްކަން، ކޮން ޓްރާންސްފޯމަރަކީ އެ މި މައްސަލަ ދިމާވީ ކޮން ކަމަކާ، ކޮން ކަމަކާ ގުޅިގެންތޯ؟ މި އަޅުމެން އަނެއްގެ މި އިންޓަކަނެކްޝަން ކެނޑުނީ އިނގޭތޯ؟ މި ހުޅުމާލެއާ މާލެއާ ދޭތެރޭ. އެހެންވީމަ، އޭގެ ސަބަބުން އަނެއް މި މާލެ ކޮޅުގަ ވެސް މި އެއްކޮށް މުޅި މާލެއަށް އެވަގުތު ލޯޑް ދެވޭނެ ކެޕޭސިޓީ ނެތުމުން މި ކަރަންޓު ދިޔައީ އިނގޭތޯ؟ ދެން އެހެން އަޅުމެން މި ބެލީ މި ވީހާވެސް އަވަހަކަށް މި ރައްޔިތުންނަށް ކަރަންޓު ފޯރުކޮށްދެވޭތޯ. އެހެންވީމަ މި ކިރިޔާވެސް މި އަނެއް މި ބަލާ ހިނގަން ހުރި އިންޖިންތައް ހިންގާ. އެހެންވީމަ އެގޮތުން މިހާރު އަނެއް ހުޅުމާލޭގަ ވެސް ހުރިހާ އެވައިލަބަލް އިންޖިނެއް ހިންގާފަ. މާލޭގަ ވެސް މިވަގުތު މެއިންޓެނަންސަށް މިއަދު ނަގާފަ ހުރި އިންޖިނެއް ނޫނިއްޔާމު ހިންގާފަ މިހާރު ކަރަންޓު ދެމުން ދަނީ. ދެން އިތުރަށް ބޭނުންވާ ކަރަންޓު ހޯދަން ހުޅުމާލެ މިކޮޅަށް ފީޑް ކޮށްގެން ނޫނިއްޔާމު ނުވާތީ. ދެން އަނެއްކާ ފޭސް 2ގެ އެދެންނެވިހެން 132 ގްރިޑް އެނަޖައިޒް ކޮށްގެން ނޫނިއްޔާމު އެކަން ނުކުރެވޭނެތީ، މިވަގުތު އިތުރަށް ކަރަންޓު ނުދެވި ހުރި ތަންތަނަށް ނުދެވި ހުރި. ދެން މިހާރު އަޅުމެން ކަށަވަރު ކުރީ މި އިތުރަށް ގޮސް ނުވާނެ ގޮތަށް އަޅުމެންގެ މި ކޮންޓްރޯލް ސިސްޓަމާ މި ގްރިޑު ބަލާ ޗެކް ކުރަން. އެހެންވީމަ އޭގެ ފަހުގަ އަޅުމެން އަނެއް މި ބަލާފަ އަޅުމެން އަދި އަޕްޑޭޓެއް ދޭނަން އިނގޭތޯ؟ މިހާރު އަޅުމެން އަނެއް މިވަގުތު ކުރިން ކުރެއްވި ސުވާލެއް އިނގޭތޯ؟ ސްކާޑާ ސިސްޓަމް މާނައަކީ މި ޕަވަރ ސިސްޓަމް މިވަރުގެ ބޮޑު ފުލް ބްލެކްއައުޓަކަށް އަންނައިރު ސްކާޑާ ސިސްޓަމަށް އަންނާނެ ވަރަށް ބައިވަރު އެލާމްތަކެއް އަންނާނެ އިނގޭތޯ؟ މާލޭގެ މިހިރަ ގާތްގަނޑަކަށް 123 ސަބްސްޓޭޝަނާ ހުޅުމާލޭގެ ހުރި 130އަކަށް ސަބްސްޓޭޝަނާ މި ހުރިހާ ތަންތަނުން ހުރިހާ ޖެންސެޓަކުން ވަރަށް ބައިވަރު އެލާމްތަކެއް އަންނާނެ. އެހެންވީމަ އަޅުމެން އެގްޒެކްޓްލީ އެ ޑައިގްނޯސްޓިކް މަސައްކަތް އަޅުމެން ޖެހޭނީ އަޅުމެން މި ސިސްޓަމް އެނަޖައިޒް ކޮށް ނިންމާފަ. ދެން އަޅުމެންނަށް މިސާލަކަށް ސިސްޓަމްތަކުގަ ހުރި އެލާމްތައް ރިސެޓް ކުރެވޭ ހުރިހާ އެލާމްތަކެއް ރިސެޓް ކޮށްފަ އަޅުމެން އެނަޖައިޒޭޝަން މަސައްކަތް ފެށީ. އެހެންވީމަ އަޅުގަނޑު މިވަގުތަކީ މީ އަޅުމެން އަސްލު އެގްޒެކްޓްލީ އެ މަސައްކަތް މައްސަލައިގެ ރޫޓް ކޯސްއަށް ދާ ވަގުތެއް ނޫން. އަޅުމެން މިވަގުތުގެ ޓާގެޓަކަށް މިވަނީ އަސްލު ކަރަންޓު ރެސްޓޯ ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ ތިބޭފުޅުން އަންނަ އަޅުމެން ތި ސުވާލުގެ ޖަވާބު ފަހުން އަރުވާނަން. މި އަޅުމެން ސިސްޓަމް މިހާރުގެ ފޯކަސްއަކަށް މީނީ އަޅުމެން ހުރި އެވެއިލަބަލް ކެޕޭސިޓީ ބޭނުން ކުރުން، ސިސްޓަމް އެނަޖައިޒް ކުރުން. ކުރިން ދެންނެވިހެން މިހާރު މިވަގުތު އަޅުމެންނަށް މާލެއާ ހުޅުމާލެއާ ދޭތެރޭ އެޅިފައި އެއް ކޭބަލް އިނީ އެނަޖައިޒް ވެފަ. އިނގޭތޯ؟ މިވަގުތު އެއް ކޭބަލް އެނަޖައިޒް ވެފަ. ދެން އަޅުމެން މި ބަލަނީ ދެވަނަ ކޭބަލް އެނަޖައިޒް ކުރަން. ދެވަނަ ކޭބަލް އެނަޖައިޒް ކުރީމަ ދެން އަޅުމެން ފަށާނީ ހުޅުމާލެ ފޭސް 1 އިން ހުޅުމާލެ ފޭސް 2 އަށް ދިޔަ ކޭބަލްތައް އެނަޖައިޒް ކުރަން. އެހެންވީމަ މި ވާގޮތަކީ މަރުހަލާތަކެއް ހިނގާ ކަންތައްތަކެއް. އިނގޭތޯ؟ އަޅުމެންނަކަށް ވާގޮތަކީ ކުއްލިއަކަށް މި ހުރިހާ އެއްފަހަރަކާ އެނަޖައިޒް ނުވެ ކުރެވުނު. އަޅުމެންގެ މި ރެލެޓިވް މި ޕަވަރ ސިސްޓަމަކީ ކުޑަ ސިސްޓަމެއް. އެހެންވީމަ ކުޑަ ސިސްޓަމަށް ވާގޮތަކީ މިވަރުގެ ބޮޑެތި ސިސްޓަމްތައް އެނަޖައިޒް ކުރަން އަންނަ ފުޑެތަކަށް ބޮޑެތި ޝޮކް މިޓިގޭޓް ކޮށްގެން ކުރަން މި ޖެހެނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެން ތިބޭފުޅުންނަށް މިސާލަކަށް މުޅި ސިސްޓަމް އެއްކޮށް އެނަޖައިޒް ވީމަ އަދި އަޅުގަނޑު ތިބޭފުޅުންނަށް އެއްފަހަރާ ބައްދަލުކޮށްލާފަ ތިހިރަ ސުވާލުތަކާ ކިހިނެއް މިކަން އެގްޒެކްޓްލީ މި މައްސަލައިގެ ރޫޓް ކޯސް އަޅުމެން ހޯދާފަ އަރުވާނެ. މިހާތަނަށް ބެލިބެލުމުގެ ގްރިޑްގެ އެއްވެސް ބޮޑު ފޯލްޓެއް ބޮޑު މައްސަލައެއް ފެންނާކަށް ނެތް. ދެން ޕަވަރ ސިސްޓަމްގެ ކޮމަން ސިސްޓަމެއްގެ ކޮމަން ޕީއެލްސީއެއްގެ އިޝޫއަކަސް ވެދާނެ، ވަރަށް ގިނަ ކަންތައްތައް ވެދާނެ. އެހެންވީމަ އަޅުމެން މިވަގުތަކު ބޭނުމެއް ނޫން އަނެއް މި ސްޕެކިއުލޭޓްކޮށްގެން މި ވާހަކަ ދައްކާކަށް. އަޅުމެން ދައްކަން، އަޅުމެން ދައްކަން ޖެހޭނެ ސްޕެކިއުލޭޓްކޮށް ވާހަކަ ދައްކަން ޖެހޭނެ. އަޅުމެން އެއްޗަކީ ބޮޑު އިކްއިޕްމަންޓް ހަލާކުވެފައެއް ނެތް. މި ބޮޑު ޓްރާންސްފޯމަރެއްގެ މައްސަލަ ޖެހިފައެއް ނެތް. މެއިން އެއްވެސް ނެޓްވޯކެއްގެ އެއްވެސް މޭޖަ އެއްވެސް ކޮމްޕޮނެންޓެއްގެ މައްސަލައެއް ޖެހިފައެއް ނެތް. އިނގޭތޯ؟ އެ އަޅުމެން ތިބޭފުޅުން މިވަގުތު ދެން އަނެއް ޔަގީންކޮށް ކަށަވަރު ކުރަން އަނެއް މި ވަގުތު ހަމަ މި ގްރިޑަށް، މާލެ ހުޅުމާލެ ގްރިޑަށް ކަރަންޓް ދެވޭ ވަރަށް އަނެއް ޖެނެރޭޓިން ކެޕޭސިޓީ ވެސް އެބަ ހުރި. އިނގޭތޯ؟ އެ އަޅުމެން ޓާގެޓް ކުރާވަރު އިނގޭތޯ. އަޅުމެންނަށް އިރާދަކުރެއްވިޔާ އަޅުމެން މި ޓާގެޓް ކުރަނީ އިރުއޮއްސުމުގެ ކުރިން ކަރަންޓް ދެވޭތޯ އިނގޭތޯ. ދެން ހަމަ މިނެޓެއް ކިޔާ އަޅުމެން އެންމެން މަސައްކަތް ކުރަމުން ގެންދަނީ އިރުއޮއްސުމުގެ ކަރަންޓް ދެވޭތޯ. އަޅުމެން އެންމެންނަށް ވެސް ހަމަ އަނދިރިވާނެ. އެހެންވީމަ ހަމަ އިރުއޮއްސުމުގެ ކަރަންޓް ދެވޭތޯ މަސައްކަތް. މިހާރު މި ދެންނެވިހެން މިހާރު ވެއްޖެ ބާވަތެއްގެ ހުޅުމާލެ ފޭސް 1 އެއްކޮށް ކަރަންޓް ދެވިފަ އޮތީ. ހުޅުމާލެ ފޭސް 2ގެ އިނީ، ފޭސް 2އަށް ކަރަންޓް، ފޭސް 2ގެ ބާކީ ހުރި ތަނަށް ކަރަންޓް ދެނީ ފޭސް 2ގެ އެނދާ ފަރުކޮޅުފުށި ކަންމަތީގެ ޓްރާންސްފޯމަރ އެނަޖައިޒް ކޮށް. އެހެންވީމަ މާލޭގެ އެޗްވީކޭ މާލެ ދިޔަ ހައި ވޯލްޓޭޖް ކޭބަލް އެހެރީ އެނަޖައިޒް ވެފަ. އެހެންވީމަ އަޅުމެން ދެން މި ފަށަނީ ހުޅުމާލޭގެ ފޭސް 1 އިން ފޭސް 2އަށް ދިޔަ ކޭބަލް އެނަޖައިޒް ކުރަން. އެ ކޭބަލް އެނަޖައިޒް ވުމާއެކު އަޅުމެން މި ފަރުކޮޅުފުށި ކަންމަތީގެ ޓްރާންސްފޯމަރ އެނަޖައިޒް ކުރީމަ ފޭސް 2ގެ ހިޔާގެ H1 އިން H8އަށާ ވިނަރެސްގެ ފްލެޓްތަކަށް ކަރަންޓް ލިބޭނެ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ މި މަރުހަލާތަކަށް މިކަން ކުރަމުން ގެންދަނީ. ވަރަށް ބައިވަރު މަސައްކަތްތަކަކުން މިހާތަނަށް މި އާދެވުނު އެއްޗަކީ. އެއީ މިހާރު ގްރިޑް މިއިން ގޮތުން ވެއްޖެ ބާވަތެއްގެ އަޅުމެންނަށް މި ކުޑަ ސިސްޓަމަކަށް ބަލާއިރު ބާވަތަކީ މި ގްރިޑްގަ މި ކުރަންޖެހޭ މަސައްކަތްތަކަށް ހަމަ މަޑުމަޑުކޮށްގެން ކުރެވޭނެ އެއްޗަކީ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުމެން މި މާނެ މިވަގުތަށް ނިންމާލާނަން. ނިންމާލާފަ އެކަމަކު އަޅުމެންނަށް ނިންމާލާފަ އަޅުމެން މި އެއްކޮށް ރެސްޓޯ އަލުން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އިނގޭތޯ؟ ވަރަށް ކުރު ދެ ސުވާލެއް. މި ދެބޭފުޅުން ވިދާޅުވެއްޖެ މި ޔަގީންކަން އެބައޮތޭ ކަރަންޓް ދެވޭނެ ކަމުގެ. ކަރަންޓް މުޅި މާލެއަށާ ހުޅުމާލެއަށް ދިނުމާއެކީގަ ދެން އިތުރަށް މި މައްސަލަ ދިމާ ނުވާނެ ކަމަށް ޔަގީންކަމެއް އެބައޮތްތޯ؟ އޭގެ އިތުރަށް މި އަހާލަން ބޭނުންވޭ މި ބޭފުޅުން ކެޕޭސިޓީއަށްވުރެ މި ލޯޑް ބޮޑުވާ ކަމުގެ ވާހަކަތަކެއް އެބަ އަޑު. މާލޭގަ މިވަގުތު މި ކަރަންޓް ބޭނުންކުރާ ކެޕޭސިޓީ ކުޑަކަން އެބަ މި މައުލޫމާތު އެބަ ލިބޭ. ކޮބާތޯ މި ބޭފުޅުންގެ ކޮމެންޓަކީ މިކަމާ ގުޅޭގޮތުން؟ އަޅުގަނޑު އަނެއް ބުނެލި ވާހަކަޔަކީ މާލެއަށް އެކަނި މާލޭގަ ޖެނެރޭޓް ކޮށްގެން ދެވޭވަރަކަށް ނެތޭ. އިންޓަކަނެކްޝަން ގުޅުނީމަ، ހުޅުމާލޭގަ މިހާރު އަނެއް މި 50 މެގަވޮޓް ޕަވަ ހައުސްއާ މިފަހަރު ޕީކް ހޭންޑްލިންއަށް ގެނައި އިންޖީނުތައް ހިންގައިގެން ގްރިޑް ކަނެކްޓް ވީމަ، މާލެއަށާ މި ހުޅުމާލޭ ފޭސް 2ގެ އަނެއް ކަރަންޓު ނުދެވި ހުރި ތަންތަނަށް ކަރަންޓު ދެވެމުން ދާނެ. މިހާރު ކަރަންޓް ބޭނުންކުރެވޭ ޔޫސޭޖަށް ބަލާފަ އަދި އިތުރު އިންޖީނުތަކެއް ބޭނުންވޭތޯ؟ މިވަގުތު އަޅުމެން ޔޫސޭޖް ވާހަކަ ނުދައްކަމާ ހިނގާ. މިދެންނެވި އެއްޗަކީ އަޅުމެންނަށް މިއަދަކީ އަނެއް ވިއްސާރަ ދުވަހެއް، ހޫނު ދުވަހެއް ވެސް ނޫން. މިއަދަކީ ހަވީރު ގަޑިއެއް. އެހެންވީމަ މިސާލަކަށް އަޅުމެންގެ އާންމުކޮށް މި ވާހަކަތަކާ ޕީކް ސީޒަން ވެސް ދިޔައީ. އެހެންވީމަ އަޅުމެންގެ މިދެންނެވި އެއްޗަކީ އަޅުމެން މި ދަންނަވާ ސުވާލު ވަރަށް މި ދަންނަވާ ވާހަކަ ވަރަށް ރަނގަޅަށް ތިބޭފުޅުން އަޑުއައްސަވާތި. މޭޖަރ އެއްވެސް އިކްއިޕްމަންޓަކަށް ގެއްލުމެއް ނެތް. އިނގޭތޯ؟ އިންޖީނަކަށް ވެސް، ޓްރާންސްފޯމަރަކަށް ވެސް، އެޗްވީ ކޭބަލަކަށް ވެސް. އެހެންވީމަ އަޅުމެންނަށް ކަރަންޓް ދިނުމުގެ މި ހިނގާ މަރުހަލާއަކީ ތަރުތީބަކުން މިކަން ކުރަންޖެހޭ ކަމަކަށް ވާތީ އެ މަރުހަލާގަ ދާ ވަގުތުތައް މިދަނީ. އިނގޭތޯ އަސް. އެހެންވީމަ މާލެއަކަށް އިރާދަކުރެއްވިޔާ މިވަގުތުގަ މާލެއަކަށް ކެޕޭސިޓީ ޝޯޓޭޖެއް ނޫން. އަޅުމެން އެ ކަންތައްތައް ކުރަމުން މަޑުމަޑުން ގޮއްސަ އެ ކަންތައްތަކީ އަޅުމެން ކިތައް މަސައްކަތް ވަކި ބާރަކަށް ގެންދެވޭނެ ކަންތައްތަކެއް ވެސް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެން މި ޓާގެޓް ކުރަނީ އިރުއޮއްސެން ވާއިރަށް ކަރަންޓު ދޭން. އިނގޭތޯ؟ ކަރަންޓް ދިނުމާ އެކީގަ އިތުރަށް މި މައްސަލަ މި ދިގުދެމިގެން ދިއުމުގެ ފުރުސަތެއް އެބައޮތްތޯ؟ ނޫން. އަސްލުގަ މި އަނެއް މި އެވަރަށް ބަލާފަ އިނގޭތޯ މިހާރު މި އަނެއް މި މަސައްކަތް ފަށައިގެން މިއުޅެނީ. އެހެން އެއީ އަސްލުގަ މި ފަށައިގަތުން ވެސް ލަސްވެގެން ދިޔަ ކަމެއް. އަޅުމެންނަށް މި އެ ޔަގީންކަން މިހާރު އޮތީމަ ހަމަ މިހާރު ކުރަން ދާނެ. ކީއްތޯ؟ އިތުރަށް ކަރަންޓު ނުކެނޑޭނެ ކަމަށް. ކަރަންޓު ދިނުމަށްފަހު ކަރަންޓު ކެނޑިދާނެ ވަރަށް ގިނަ މައްސަލަތައް ހާލަތްތަކެއް ހުރެދާނެ. އިނގޭތޯ؟ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މުޅި މާލެއަކަށް ބްލެކްއައުޓަކީ މި އާންމުކޮށް ހިނގާ ކަންތައްތަކެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ ކަރަންޓު މިސާލަކަށް ސަރަހައްދަކުން އިންޖީނެއް ނިވިގެން ސަރަހައްދަކުން ކަރަންޓު ކެނޑިގެން ހިނގައިދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެންނަކަށް މިސާލަކަށް މިތަނުގެ 100% ޔަގީންކޮށް މުޅި މާލެއަކުން ދެން ކަރަންޓު ކެނޑޭ ބުނުމަކީ އެވެސް މިސާލަކަށް އަޅުމެންނަކަށް އުނދަގޫ ކަމަކަށް ވާނެ. އެހެން ބުނަން. އެކަމަކު މިހާތަނަށް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މާލޭގެ ޕަވަރ ސިސްޓަމް ރިލައިބިލިޓީއަކީ ފުދޭވަރަކަށް ރަނގަޅު ރިލައިބިލިޓީއެއް. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިސާލަކަށް މިދިޔަ މިސާލަކަށް ތިން ހަތަރު އަހަރު ތެރޭ މާލެއިން ކިތައް ފަހަރުތޯ އެއްކޮށް މިސާލަކަށް ބްލެކްއައުޓް ވެފަ ހުރީ. އިނގޭތޯ؟ އެހެންވެ، 2021 ވަނަ އަހަރުގެ ގްރިޑް އެނަޖައިޒް ކުރުމުގެ ތެރޭގަ މިސާލަކަށް އެންމެ ފަހުން މާލޭގެ ފުލް ބްލެކްއައުޓް ގޮއްސަ ހުރީ ވެސް މުޅި މާލެ އެއްކޮށް. އެހެންވީމަ މުޅި މާލެ އެއްކޮށް ދެން އަނދިރިވެދާނެ ހާލަތަކީ ނާދިރު ހާލަތެއް. އިނގޭތޯ؟ އެކަމަކު އަދިވެސް މިސާލަކަށް އިންޖީނެއް ނިވި ކަމަށްވަންޏާ މާލޭގެ ކޮންމެސް ތަނަކުން ކަރަންޓް ދިއުމަކީ އެ އެކަށީގެންވާ ކަމެއް. އިނގޭތޯ؟ ހުޅުމާލެ ކަރަންޓު ސަރަހައްދުގަ އެކަން އަޅުމެން މި ދަންނަވާ އެއްޗެއް އަޅުމެން ސީޓީއެސް ދެންނެވި ވާހަކައަކީ މުޅި ގްރިޑް އެއްކޮށް ފެއިލްވެގެން މިސާލަކަށް އަނެއްކާވެސް ކަރަންޓު ދޭ ހާލަތަކީ އެއީ މިސާލަކަށް ނާދިރު ހާލަތެކޭ އަސްލު. 100% ހަމަ ދިމާ ސީދާ 100% އެކަން ނުވާނެކޭ ބުނާކަށް ނެތި. އެކަމަކު އެ ވަރަށް ނާދިރު ހާލަތެއް. އިނގޭތޯ؟ އެހެންވީމަ ނިންމާލަމާ އަޅުމެން އަލުން ތިބޭފުޅުންނާ މިސާލަކަށް މި ޕަވަރ ސިސްޓަމް އެއްކޮށް ރެސްޓޯ ކޮށްފަ ބައްދަލުކޮށްލަން. ޝުކުރިއްޔާ އިނގޭތޯ. މި ފުލުހުން މިހާރު ހާއްސަ ތަހުގީގެއް ފަށާފަ މިއޮތީ. އަދި އަޅުގަނޑު މައުލޫމާތު ލިބޭ މި ހުޅުމާލޭގަ ފުލުހުން އަދި އެމްއެންޑީއެފުން ހަރަކާތްތެރިވަމުންދާ ކަމަށް، އަދި ހަރަކާތްތެރިވި ކަމަށް. ކޮން މައުލޫމާތުތޯ އެ ބޭފުޅުން؟ ދައުލަތުގެ އިންވެސްޓިގޭޓިވް އިދާރާތަކުން ބައްލަވަންޖެހޭ ހުރިހާ ތަނަކަށް އަޅުމެން އެ ބޭފުޅުންނަށް މައުލޫމާތު ދޭނަން. އެ ބޭފުޅުން ބައްލަވަންޖެހޭ ހުރިހާ ކަމެއް ބައްލަވާނެ. އެ އަޅުމެންގެ ރޯލަކަށް ވާނެ، އަޅުމެން މިހާ ހިސާބުން ނިންމާލާނަން. އަޅުމެން ރޯލަކަށް ވާނެ އެ ބޭފުޅުންނަށް މައުލޫމާތު ދިނުން. ޝުކުރިއްޔާ އިނގޭތޯ. އިނގޭތޯ އަޅުމެން އަނެއް މި ޕަވަރ ސިސްޓަމް އެއްކޮށް ރިސްޓޯ ކޮށްލާފަ އަޅުމެން މި، ނޫން، ނޫން، އަޅުމެން ރައްޔިތުންނަށް އެޝުއާ މި ކޮށްދެނީ ރައްޔިތުންނަށް ކަރަންޓު ދިނުމަށޭ އަޅުމެން މި މަސައްކަތް ކުރަނީ އިނގޭތޯ. އެހެންމަ މިހާރު އެ ބާކީ އޮތް ބަޔަށް ކަރަންޓު ދީފަ އަޅުމެން އަލުން ބައްދަލު ކުރާނަން އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، ސްޓެލްކޯއިން ވެސް މި ފާހަގަކުރި ގޮތުން ހަމަ މިހާރު ސްޓެލްކޯއިން މިދަނީ ކަރަންޓު ދިނުމަށްޓަކާ ހަމަ މި ވަރަށް ގިނަ ތައްޔާރުތަކެއް ވަމުން. އަޅުމެން މި ހަމަ ގެނެސްދިނީ މިހާރުގެ ހާލަތާ ގުޅޭގޮތުން ސްޓެލްކޯއިން ދެއްތޯ މި ހިއްސާކުރި އެންމެ ފަހުގެ މައުލޫމާތުތައް. ސްޓެލްކޯއިން ހަމަ ފާހަގަކުރައްވާފަ ގޮތުގަ މިހާތަނަށް މާލޭގެ 60 ޕަސެންޓަށްވުރެ ގިނަ ސަރަހައްދަކަށް ކަރަންޓު މިވަނީ ދީފަ. އަދި މީގެ އިތުރުން ހުޅުމާލޭގެ 78 ޕަސެންޓަށްވުރެ ގިނަ ސަރަހައްދަކަށް މިވަނީ ކަރަންޓު ދީފަ. އެގޮތުން ހުޅުމާލެ ފޭސް އެކަކަށް އެއްކޮށް ކަރަންޓު ދީފަވާއިރުގަ ފޭސް ދޭއްގަ ފާހަގަކޮށްލެވޭ ގޮތުގަ ހިޔާ ސަރަހައްދުގެ މި ޓަވަރު އެކަކުން އަށަކަށް ކަރަންޓު އަދި ނުދެވޭ. އަދި މީގެ އިތުރުން ވިނަރެސް ފްލެޓްތަކަށް ކަރަންޓު ނުދެވޭ ކަމަށް ސްޓެލްކޯ މިވަނީ ފާހަގަކުރައްވާފަ. މި ހުރިހާ ސަރަހައްދަކަށް މިހާރު ކަރަންޓު ނުދެވި ހުރިހާ ސަރަހައްދަކަށް ކަރަންޓު ދެވޭނީ މި ސިސްޓަމް އެނަޖައިޒް ކުރެވުމުން ކަމަށް މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މި ކުރިއަށް އޮތް މި އިރުއޮއްސުމުގެ ކުރިން މި ހުރިހާ ސަރަހައްދަކަށް ވެސް ކަރަންޓު ދިނުމަށްޓަކާ ސްޓެލްކޯއިން ހަމަ ކެނޑިނޭޅި މަސައްކަތް ކުރައްވަމުން އަންނަ ކަމަށް ސްޓެލްކޯއިން މިވަނީ ހަމަ ފާހަގަކުރައްވާފަ. ދެން މާލެ ސަރަހައްދުގެ ކަރަންޓުގެ ވިއުގައެއް އަޅުމެން ބަލާލާއިރުގަ، މިވަގުތު މާލޭގެ ސަރަހައްދުގެ ކަރަންޓުގެ މިއޮތީ އެއް ވިއުގައަކުން ގުޅާލެވިފަ. އެގޮތުން މައި އިންޖީނުގޭގެ ގޮތުގަ ބޭނުން ކުރަމުން މި ގެންދަނީ ހުޅުމާލޭގަ މި ޤާއިމް ކުރެވިފަވާ އިންޖީނުގެ. މައްސަލަވެސް މިއަދު ކުރިމަތިވި ކަމަށް މިހާތަނަށް ދެން ބެލިބެލުމުން ފާހަގަކޮށްފަ ވަނީ ހަމަ ހުޅުމާލޭގަ މި ހުންނަ އިންޖީނުގެއަށް. އެހެންނަމަވެސް ސްޓެލްކޯއިން މިވަނީ ހަމަ ޔަގީންކަން ދީފަ އެއްވެސް ބޮޑު ގެއްލުމެއް ވިކަމަށް މިހާތަނަށް ބެލިބެލުމުން ވެސް އެނގިފަ ނެތްކަމަށް. އެގޮތުން ޖެނެރޭޓަރ ސެޓަކަށް ވެސް، އިކުއިޕްމަންޓަކަށް ވެސް، ޓްރާންސްފޯމަރަށް ވެސް ނޫނީ ގްރިޑަކަށް ވެސް އެއްވެސް ބޮޑު ގެއްލުމެއް ވެފަ ނުވާކަން މިހާތަނަށް ބެލި ބެލުމުން އެނގިފަ ވާކަމަށް. އެހެން ނަމަވެސް މި ކަރަންޓު ފޯރުކޮށްދިނުމުގަ ލަސްތަކެއް މިއުޅެނީ ވަކި މަރުހަލާތަކަކަށް ބަހާލައިގެން މި މަސައްކަތް ކުރަމުން ދާތީކަން. މިހާ ބޮޑު ސިސްޓަމެއް އެއްފަހަރާ ކަރަންޓު ދޭން މަސައްކަތް ކޮށްފިނަމަ، އިތުރު މައްސަލަތަކެއް ކުރިމަތިވެދާނެތީވެ، އެކި ސަރަހައްދަކަށް ބަހާލައިގެން ކަރަންޓު ދިނުމުގެ މަސައްކަތް ކުރަމުން ދާކަމަށް ސްޓެލްކޯއިން މި ހާމަކުރަނީ. ދެން މިއަދު ކަރަންޓު ގޮސްފަ މިވަނީ ހަމަ މާލެއާ ހުޅުމާލެ ހުޅުލެ ހިމެނޭހެން ޓޯޓަލް ބްލެކްއައުޓަކަށް ގޮއްސަ ވާތީވެ، މީ ހަމަ ސްޓެލްކޯއިން ވެސް މިކަން ހަމަ ވަރަށް ގާތުން ބަލަމުން ދާކަން މި ފާހަގަކުރަނީ. ހަމަ ހުރިހާ ސަރަހައްދުތަކަށް އެއްފަހަރާ ކަރަންޓު ދޭން މަސައްކަތް ކޮށްފިނަމަ، އަނެއްކާވެސް މި ގްރިޑަށް އިތުރު މައްސަލަތަކެއް ކުރިމަތިވެދާނެތީވެ، ކަނޑައެޅިފަވާ ވަކި އުސޫލަކުން ވަކި ސަރަހައްދަކަށް ކަނޑައެޅިގެން އެ ތަރުތީބުން ކަރަންޓު ދެމުން ދާކަން މި ހާމަކޮށްފަ މިވަނީ. ދެން މާލޭގެ ވެސް ހުޅުމާލޭގެ ވެސް މިހާރު މިވަނީ އިންސައްތައަށް ބަލާނަމަ ހަމަ ބޮޑު ބަޔަކަށް ކަރަންޓު ފޯރުކޮށްދެވިފަ. ހުޅުމާލޭގަ ވެސް ހުޅުމާލެ ފޭސް އެކެއްގެ ހުރިހާ ސަރަހައްދަކަށް މިވަނީ ކަރަންޓު ދީފަ. ހުޅުމާލެ ފޭސް ޓޫގަ ވިނަރެސް ފްލެޓާ އަދި ހަމަ މި އަންނަ ހީވަނީ ހިޔާ ޓަވަރ އެކަކުން އަށަކަށް ދެއްތޯ މި ކަރަންޓު ނުދެވޭ ސަރަހައްދެއްގެ ގޮތުގަ މިއޮތީ. ދެން މާލެއަށް އަޅުމެން ބަލާލާއިރުގަ މާލޭގަ މި ގާތްގަނޑަކަށް މާފަންނުގެ ވަރަށް ގިނަ ސަރަހައްދަކަށް އަދި ކަރަންޓު ފޯރުކޮށްދެވިފަ ނުވާ ކަމަށް މި ވަނީ. އެހެންނަމަވެސް ސްޓެލްކޯއިން މި ހާމަކުރަނީ ކުރިއަށް މި ގާތްގަނޑަކަށް 45 ވަރަކަށް މިނެޓުގެ ތެރޭގަ ކަރަންޓު ފޯރުކޮށްދިނުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ ކަމަށް. މި ވަގުތު ކަރަންޓު ނުދެވިވާ މި ސަރަހައްދުތަކަކީ އަން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ހުޅުމާލެއާ މާލެއާ ދެމެދު މި އޮންނަ އިންޓަކަނެކްޝަންގެ ގްރިޑް އެނަޖައިޒް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާތީ ކަމަށް ސްޓެލްކޯއިން މި ފާހަގަކުރަނީ. ހަމަ މި ވަގުތު މި އެއްވެސް ބޮޑު މައްސަލައެއް ކުރިމަތިވެފާކަން ދެނެގަނެފަ ނުވާއިރު، އަން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ކަރަންޓު ދެމުން މި ދަނީ ހަމަ ކަނޑައެޅޭ ވަކި ތަރުތީބަކުން ވަކި ސަރަހައްދަކަށް ބަހާލެވިގެން. މި ކަރަންޓު ކެނޑެން މެދުވެރިވި ސަބަބު މީ ވަރަށް ގިނަ ބަޔަކުވެސް ހަމަ ބޭނުންވާނެ ބަލަން. އެ ކީއްވެގެން ދިމާވި މައްސަލައެއް ކަމަށް. އެހެންނަމަވެސް ސްޓެލްކޯއިން ވިދާޅުވެފަ މިވަނީ އަދި މިހާތަނަށް އެ ސީދާ މައްސަލަ ދެނެގަނެވިފަ ނުވާ ކަމަށް. އެހެންނަމަވެސް މި އެންމެ ފުރަތަމަވެސް ހަމަ ސްޓެލްކޯއިން ވެސް މަސައްކަތް ކުރަން ފަށާފަ މި ވަނީ މި މައްސަލަ ބެލުމަށް ވުރެން ރައްޔިތުންނަށް ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާކަން ސްޓެލްކޯއިން ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މި އަދި މިހާތަނަށް ސީދާ ސަބަބު ދެނެގަނެވިފަ ނުވާކަން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ މި ސަބްސްޓޭޝަންތަކަށް ބަލާއިރު، ސަބްސްޓޭޝަންތަކުން ހަމަ މި އެ ވަގުތުން ހުރިހާ މި ސަރަހައްދަކުން ކަރަންޓު ކެނޑިގެން ދާއިރުގަ ވަރަށް ގިނަ އެލާމްތަކެއް އަންނާނެ ކަމަށާ، އެހެންކަމުން ވެސް ހަމަ މި އަދި މި ވަގުތުން އެއީ ކޮން މައްސަލައެއްކަން ދެނެގަންނަން ނޫނީ ހަމަ ކޮން ސްޓޭޝަނަކުން ދިމާވި މައްސަލައެއްކަން ދެނެގަންނަން ދަތިވާނެ ކަމަށް ވެސް ސްޓެލްކޯއިން ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން ހަމަ ކުރިއަށް އޮތް ތަނުގަ ހަމަ މި މައްސަލަ ދިމާވި ސަބަބު ވެސް ދެނެގަނެ މި ރައްޔިތުންނާ ހަމައިން އެ މި މައްސަލަ ވެސް ހަމަ މި ހާމަކޮށް ދެއްވާނެ ކަމަށް މިވަނީ ފާހަގަކުރައްވާފަ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް އިތުރު މައުލޫމާތުތައް މި ސްޓެލްކޯ މެދުވެރިކޮށްވެސް ހަމަ ގެނެސްދެމުން ދާއިރުގަ ސްޓެލްކޯގެ މިވަގުތު ހަމަ އަޅުގަނޑުމެންގެ ނޫސްވެރިޔާ މި ވަފާ ހުންނެވިކަން ފާހަގަކޮށްލަން. ހަމަ ވަފާ އިތުރު މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ސްޓެލްކޯއިން މިފަހަރު މާލެ ސަރަހައްދުގެ، ގްރޭޓަ މާލެ އޭރިއާ ހިމެނޭ ސަރަހައްދުގެ ބޮޑު ބަޔަކުން ކަރަންޓު ކެނޑުމާ ގުޅިގެން ކަރަންޓު އަނބުރާ ދިނުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއް. މި ބައްދަލުވުމުގެ ތެރެއިން ހަމަ ދެބޭފުޅުން ވެސް ހަމަ ސްޓެލްކޯގެ އިންޖިނިއަރުން ފާހަގަ މި ކުރެއްވީ، މާލެ ސަރަހައްދުގެ ކަރަންޓު ދިނުމަށްޓަކާ ނެޓްވޯކްގަ މި ހިމެނޭ އެއްވެސް އިންޖީނަކަށް އަދި އެއްވެސް ކޭބަލްއަކަށް ނުވަތަ ނެޓްވޯކްގަ ހިމެނޭ އެއްވެސް ބޮޑު އިކުއިޕްމަންޓަކަށް އެއްވެސް މައްސަލައެއް ދިމާވެފަ ނުވާ ކަމަށް. އަދި ހަމައެކީގަ މި ވަގުތު ކަރަންޓު ކެނޑެން މެދުވެރި ސީދާ ސަބަބު ދެންނެވެން ނެތްކަމަށާ އަދި އެކަން އެ މައްސަލަ ނުވަތަ އެ މަސައްކަތް ކުރަމުން ދާކަމަށާ އެ މަސައްކަތް ނިމި، މިކަން މެދުވެރިވި ސަބަބު ދެނެގަނުމާއެކީގަ އެކަން ހަމަ އާއްމުންނަށް ހާމަ ކުރައްވާނެ ކަމަށް ސްޓެލްކޯއިން މިވަނީ ވިދާޅުވެފަ. އަދި މި ކުރިން ތަނުގަ މިފަދަ ކަމެއް ތަކުރާރުވެ ނުދިނުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އެނގިގެން ދާނީ މި ތަހުގީގު ނުވަތަ މި ބަލަންޖެހޭ ބެލުންތައް ބެލުމަށްފަހު ދިމާވި މައްސަލަ އެނގުމުން ކަމަށް ސްޓެލްކޯއިން މިވަނީ ވިދާޅުވެފަ. އަދި ހަމައެކީގަ މިވަގުތު ހަމަ ޕްރެސް ނިންމާލުމަށްފަހު އަޅުމެންނަށް ދެން ފަހުގެ މައުލޫމާތަށް ބަލާއިރު ހަމަ މި މާލެ ސަރަހައްދުގަ މާލޭގެ މި ކަރަންޓު ނުދެވި މިއޮތް ބާކީ އިންސައްތައާ އަދި ހަމައެކީގަ ހުޅުމާލެ ފޭސް ދޭގެ ވިނަރެސް އަދި ހިޔާގެ ބައެއް ޓަވަރުތަކަށް ކަރަންޓު ނުދެވި އޮތް އޮތުން މިހާރު ނިމުމަކަށް ގެނައުމަށްޓަކާ ކުރެވުނު މަސައްކަތުގެ ދަށުން ހުޅުމާލެ އަދި މާލޭގެ މި 132 ނެޓްވޯކްގަ ހިމެނޭ ހުރިހާ އިންޖީނުތަކެއް އެނަޖައިޒް ކުރެވި ނިމިފަ ވާކަމަށް ސްޓެލްކޯއިން މިވަނީ ވިދާޅުވެފަ. އަދި ކުރިން މަދު ވަގުތުކޮޅެއްގެ ތެރޭގަ މާލޭގެ ކަރަންޓު ނުލިބި އޮތް ސަރަހައްދުތަކާ އަދި ހުޅުމާލެ ފޭސް ދޭގެ ހިޔާ އަދި ވިނަރެސް ޓަވަރުތަކަށް ކަރަންޓު ލިބިގެން ދާނެ ކަމުގަ މި ސްޓެލްކޯއިން މިވަނީ ވިދާޅުވެފަ. މިވަގުތު ހަމަ ބޭފުޅުން ކަރަންޓު ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާކަން ސްޓެލްކޯއިން މިވަނީ ހާމަކުރައްވާފަ. ކަރަންޓު ކެނޑެން މެދުވެރި ސަބަބާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ލިބުނުހާ އަވަހަކަށް އެ މައުލޫމާތު ހަމަ ރައްޔިތުންނާ ހިއްސާ ކުރާނެ ވާހަކަ ސްޓެލްކޯއިން މިވަނީ ވިދާޅުވެފަ. އެހެންކަމާއެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތު ހަމަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލުމުން މިހާ ހިސާބުން ސްޓެލްކޯ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ވަފާ. ހަމަ މި ސްޓެލްކޯގެ މި ޕްރެސް ކޮންފަރެންސްގަ ގިނަ މައުލޫމާތުތަކެއް ވަފާވެސް ތިބޭފުޅުންނާ މި ހިއްސާކުރެއްވި. ސްޓެލްކޯއިން ފާހަގަކުރައްވާފައިވާ ގޮތުގަ ހަމަ މިހާތަނަށް މި މާލެ ސަރަހައްދުގެ، މާލޭގެ ބަލާކަމުގަ ވާނަމަ 60 ޕަސެންޓަށްވުރެ ގިނަ ސަރަހައްދުތަކަށް މިވަނީ ކަރަންޓު ދީފަ. އަދި މި ހުޅުމާލޭގެ 78 ޕަސެންޓަށްވުރެ ގިނަ ސަރަހައްދުތަކަށް މިވަނީ ކަރަންޓު ދީފަ. ހުޅުމާލޭގެ ފޭސް އެކެއްގެ ހުރިހާ ސަރަހައްދުތަކަށް ކަރަންޓު ދީފަ ވާއިރުގަ، މި ހުޅުމާލޭގެ ކަރަންޓު ނުދެވި މިހާރު ހުރީ ހަމައެކަނި ފޭސް ދޭއްގެ ހިޔާ ޓަވަރުތަކުގެ އެކަކާ އަދި އެކަކުން އަށަކާ އެ ދޭތެރޭގެ ޓަވަރުތަކާ އަދި މީގެ އިތުރުން މި ވިނަރެސް ފްލެޓްތަކަށް ކަމަށް މި ސްޓެލްކޯއިން މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މި ސަރަހައްދުތަކަށްވެސް މިހާރު ކަރަންޓު ނުދެވި ހުރި ސަރަހައްދުތަކަށްވެސް ހަމަ މި ކަރަންޓު ދިނުމަށްޓަކާ މިހާރު މަސައްކަތް ކުރަމުންދާއިރުގަ 45 މިނެޓް ތެރޭގަ ނޫނިއްޔާމު މިއަދު މި އިރުއޮއްސުމުގެ ކުރިން މި އެ ސަރަހައްދުތަކަށް ވެސް ކަރަންޓު ދެވޭނެ ކަމަށް ސްޓެލްކޯއިން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި އެ މަސައްކަތް ހަމަ ކެނޑިނޭޅި މެދުކެނޑުމެއް ނެތި ހަމަ މަސައްކަތް ކުރައްވަމުން ދާކަން މިވަނީ ފާހަގަކުރައްވާފަ. ދެން މި ސްޓެލްކޯއިން ސީދާ އަދި މިހާތަނަށް މި ކަރަންޓު ކެނޑެން މެދުވެރިވި ސަބަބު ދެނެގަނެވިފަ ނުވާކަން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި އެ މި ސަބަބު ދެނެގަތުމަށްވުރެ ބޮޑަށް އެންމެ ފުރަތަމަ މަސައްކަތް ކުރެއްވީ މި ހުރި މައްސަލައެއް މި ހައްލު ކުރުމަށް ފަހުގަ މި ރައްޔިތުންނަށް ކަރަންޓު ދިނުމަށް އެ މަސައްކަތް ކުރުމަށް ކަމަށް މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ހަމަ މިހާރު ހަމަ މި ހުރިހާ ސަރަހައްދުތަކެއް އެންމެ ފުރަތަމަވެސް ހަމަ ސްޓެލްކޯއިން މަސައްކަތް ކުރަމުން ގެންދިޔައީ އެންމެ މުހިއްމު ތަންތަނަށް ކަރަންޓުގެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ. އެގޮތުން މި ހޮސްޕިޓަލްތައް އެންމެ ފުރަތަމަ މި ކަރަންޓު ދީފަ މިވަނީ. އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލެވޭ އެއާޕޯޓަކީ ވެސް ހަމަ މި އަޅުގަނޑުމެން ރާއްޖޭން އެންމެ މުހިއްމު އެއް ތަން ކަމަށް ވާއިރުގަ އެއާޕޯޓަށް ވެސް ހަމަ މިހާރު ކަރަންޓު ދެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ދެން މި ވަގުތަށް ބަލާލާއިރުގަ ހަމަ މާލޭގެ ބައެއް ސަރަހައްދުތަކަށް އަދިވެސް ކަރަންޓު ދެވިފަ ނުވާކަން ފާހަގަކުރޭ. ގާތްގަނޑަކަށް އަޅުމެން ބަލާލާއިރުގަ، އަޅުމެންނަށް ދެން މި ލިބޭ މައުލޫމާތުތަކަށް ބަލާލާއިރުގަ މާފަންނުގެ ބައެއް ސަރަހައްދުތަކަށް އަދިވެސް ކަރަންޓު ލިބިފަ ނުވާކަމަށް. އެގޮތުން މާފަންނުގެ ވެސް މި ވެސްޓް ޕާކް މި ހިމެނޭ މި ދެތޯ ސަރަހައްދުގަ ހަމަ ކަރަންޓު އަދި ނެތްކަން އަޅުމެންނަށް ހަމަ ބައެއް އާއްމު ފަރާތްތަކުން ވެސް މި ސޯޝަލް މީޑިއާގަ ހިއްސާކުރާ މައުލޫމާތުން ވެސް އެބަ ފާހަގަކުރެވިގެންދޭ. ގާތްގަނޑަކަށް ކަރަންޓު ކެނޑުނުތާ 5 ގަޑިއިރު ވެފަ ވާއިރު، ސްޓެލްކޯއިން މަސައްކަތް ކުރަމުން މި ދަނީ ވީހާވެސް އަވަހަށް މި ހިދުމަތް އަލުން ރިސްޓޯކޮށް، ގޭގެއަށް ކަރަންޓު ފޯރުކޮށްދިނުމަށްޓަކާ. މިވަގުތު އަޅުމެންނަށް މި ދެންމެ މި ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމަށް ބަލާލާއިރުގަވެސް މާބޮޑު މައްސަލައެއް ކުރިމަތި ނުވި ނަމަވެސް، އެއްފަހަރާ ހުރިހާ ގެތަކަށް ކަރަންޓު ދޭން އުޅުމުގެ ސަބަބުން އިތުރު މައްސަލައެއް ކުރިމަތިވެދާނެތީ ކަރަންޓު ދިނުމުގެ މަސައްކަތް މި ކުރިއަށް ގެންދަނީ ވަކި ފޭސްތަކަކަށް ބަހާލާ ނުވަތަ ވަކި މި ހިސާބުތަކެއް ސަރަހައްދުތަކެއް ކަނޑައެޅި އެ ތަރުތީބުންކަން ސްޓެލްކޯއިން މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި ހާމަކުރި މައުލޫމާތަށް ބަލާލާއިރުގަވެސް އަޅުމެންނަށް މި ފެނިގެން ދަނީ. ދެން މި ވަގުތު ޖުމްލަކޮށް މާލެ މުޅި ސަރަހައްދަށް ބަލާލާއިރުގަ ކަރަންޓު ދިނުމުގެ ޚިދްމަތް މިދެނީ ހުޅުމާލޭގަ ޤާއިމްކޮށްފަ މިވާ އިންޖީނުގެއިން. މި ގާތްގަނޑަކަށް މީގަ 3 އަހަރެއްހާ ދުވަސް ކުރިން މި ކަނެކްޝަން ގުޅާލާ، މާލެއާ ހުޅުމާލެއާ ހުޅުލޭގެ ވިއުގަ ގުޅާފައިރުގަ މި ވަގުތު ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ މާލޭގެ ބޮޑު ބަޔަކަށް ވެސް ހަމަ ކަރަންޓު ދިނުމަށްޓަކާ މި ބޭނުންކުރަނީ ހުޅުމާލޭގެ މި ހުރި އިންޖީނުގެ މެދުވެރިކޮށް މާލެއަށް މި ކޭބަލް ނެޓްވޯކް މެދުވެރިކޮށް މި ގެނެވޭ ކަރަންޓު. އެހެންމަ މާލެއަށްވެސް ކަރަންޓު ދިނުމުގަ ލަސްތަކެއް މި އުޅެނީ ބްރިޖް މެދުވެރިކޮށް މި އަޅާފަ ކޭބަލް މެދުވެރިކޮށް ނުވަތަ ކޭބަލް އެނަޖައިޒް ކުރުމުގެ މަސައްކަތްތަކެއް މިވަގުތު ކުރަމުން ދާތީ ކަމަށް. އެހެންމަ އެ މަސައްކަތާ އަދި ހަމަ ހުޅުމާލެ ފޭސް 2އަކަށް ކަރަންޓު ދިނުމަށްޓަކާ މި ހުންނަ ގްރިޑްތަކަށް މި ބޭނުންވާ މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމާ އެކީގަ ދެ ސަރަހައްދަށްވެސް މިރޭގެ ގާތްގަނޑަކަށް ކުރިއަށް މިއޮތް 40އަކަށް މިނިޓް ނުވަތަ އިރުއޮއްސުމުގެ ކުރިން ކަރަންޓު ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާކަމަށް ސްޓެލްކޯއިން މި ހާމަކުރަނީ. ދެން ކޭބަލް އެނަޖައިޒް ކުރުމުގެ މަސައްކަތްވެސް މީގަ 30އަކަށް މިނިޓު ކުރިން ފެށިފައިވާއިރު މަސައްކަތަށް ގާތްގަނޑަކަށް 1 ގަޑިއިރާ 30 މިނިޓު ހާ ވަގުތު ހޭދަވާނެ ކަމަށް. އެހެންމަ ކުރިއަށް މިއޮތް ގާތްގަނޑަކަށް 45 މިނިޓެއްހާ ވަގުތުގެ ތެރޭގަ މުޅި މިހާރު މި ކަރަންޓު ގޮސްފަވާ ހުރިހާ ހިސާބުތަކަށްވެސް ކަރަންޓު ފޯރުކޮށްދެވުމަށްޓަކާ ސްޓެލްކޯއިން މިދަނީ މަސައްކަތް ކުރަމުން. ސްޓެލްކޯއިން ހަމަ ފާހަގަކުރައްވާ ގޮތުގަ ގްރިޑްގެ އެއްވެސް މި ބޮޑު މައްސަލައެއް ދިމާވެފައެއް ނުވޭ. އަދި އެއްވެސް އިކުއިޕްމަންޓަކަށް ނޫނީ ހަމަ އެއްވެސް ކަހަލަ މި އިންޖީނަކަށް ބޮޑު މައްސަލަތަކެއް ދިމާވެފަ ނުވާކަން ހަމަ ސްޓެލްކޯއިން ފާހަގަކުރައްވާ. އެހެންކަމުން އަދި މި މައްސަލަ ދިމާވާން މެދުވެރިވި ސަބަބު ދެނެގަތުމަށް ފަހުގަ އެ މައްސަލަ އިތުރަށް ދިމާވިޔަ ނުދިނުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ކަމަށް ސްޓެލްކޯއިން މިވަނީ ފާހަގަކުރައްވާފަ. ދެން މި މައްސަލައަށް ބަލާއިރުގަ މި މައްސަލަ ހަމަ ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތުގަ ސަރުކާރުން ބައްލަވަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މިވަނީ ހަމަ މި ކަރަންޓު ކެނޑުނުތާ މާ ގިނަ ވަގުތުތަކެއް ނުވަނީސް މުޅި މާލެ ސަރަހައްދުން ކަރަންޓު ކެނޑުމުގެ ސަބަބުން ހަމަ މި އެ މައްސަލަ ބެއްލެވުމަށް ކަމާ ބެހޭ ފަރާތްތަކަށް އަންގަވާފަ. އަދި މި ކަމާ ގުޅިގެން ހަމަ މިހާރު ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ވެސް މިވަނީ ހަމަ މި މައްސަލަ ހަމަ ސީރިއަސް މައްސަލައެއް ގޮތުގަ ބަލަން ފަށާފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ހަމަ މިހާރު ސްޓެލްކޯއިން އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ހަމަ ކުރަމުން އަންނަ މަސައްކަތްތަކަކީ މާލޭގެ މި ކަރަންޓު ކެނޑިފަވާ ސަރަހައްދުތަކަށް ވަގުތުން ކަރަންޓު ދިނުންކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި މާލެއާ ހުޅުމާލެ އަދި ހުޅުލެ ހިމެނޭހެން ހުރިހާ ސަރަހައްދުތަކުން ކަރަންޓު ކެނޑުނީ މިއަދު ހަމަ މެންދުރު 12 ގަޑި 30 އެހާކަން ހާއިރު ހަމަ ފާހަގަކޮށްލެވޭ. އެހެން ނަމަވެސް ހަމަ މުހިއްމު ބައެއް ތަންތަނުގަ ބެކަޕް ކަރަންޓު ބޭނުންކޮށްގެން ހަމަ މި ޚިދުމަތްތައް މެދުކެނޑުނަ ނުދީ، މި ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދެމުން އައިކަން ހަމަ ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ހަމަ ހޮސްޕިޓަލްތައް ވެސް އެބަ ހިމެނޭ. އަދި މީގެ އިތުރުން އެއާޕޯޓުން ވެސް އައީ ހަމަ މިގޮތަށް ޚިދުމަތްތައް ދެމުން މި ބެކަޕް ކަރަންޓު ބޭނުންކޮށްގެން. ދެން މިހާރު ހަމަ މި ހޮސްޕިޓަލްތަކަށް ވެސް މި ސްޓެލްކޯއިން މި ކަރަންޓު ދީފަ ވާއިރުގަ މާލޭގެ 60 ޕަސެންޓަށްވުރެ ގިނަ ސަރަހައްދުތަކަށް ކަރަންޓު މިވަނީ ދެވިފަ. އަދި ކުރިއަށް އޮތް މި ގާތްގަނޑަކަށް 40 މިނެޓެއް ނޫނީ ހަމަ 45 މިނެޓެއް. ސްޓެލްކޯއިން ޔަގީންކަން ދެނީ މިއަދު އިރު އޮއްސުމުގެ ކުރިން މި މާލޭގެ ސަރަހައްދުތަކާ އަދި މީގެ އިތުރަށް ވެސް ހުޅުމާލެ ފޭސް 2ގަ މިހާރު މި ކަރަންޓު ނުދެވި ހުރި ސަރަހައްދުތަކަށް ވެސް ހަމަ ކަރަންޓު ދެވޭނެ ކަމުގެ ޔަގީންކަން. އަދި މި އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ކުރިން މި ގެނެސްދިނީ މިހާރު މި ކަރަންޓު ދިނުމަށްޓަކާ ސްޓެލްކޯއިން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު. ގާތްގަނޑަކަށް މި ކަރަންޓު އަލުން މާލެއަށް ދެވުމާ އެކީގަ ނުވަތަ މިހާރު މި ކުރަމުންދާ މަސައްކަތްތައް ނިމުމާ އެކީގަ އަނެއްކާވެސް ނޫސްވެރިންގެ ބައްދަލުވުމެއް ބާއްވާ އެ މައުލޫމާތުތައް ރައްޔިތުންނަށް ހާމަކުރާނެ ކަމަށް އެ ކުންފުނިން މިވަނީ ވިދާޅުވެފަ. ގާތްގަނޑަކަށް ކުރިއަށް މިއޮތް މިހާރު ހާމަކޮށްފަ މައުލޫމާތަކަށް ބަލާލާއިރުގަ ކުރިއަށް މިއޮތް 45 މިނިޓެއްހާ ވަގުތުގެ ތެރޭގަ މިހާރު ކަރަންޓު ނުދެވިވާ ސަރަހައްދަކަށް ކަރަންޓު ދެވިގެން ދާނެ. އެހެންމަ އެހާ އިރަށް އަނެއްކާވެސް އިތުރު ނޫސްވެރިންގެ ބައްދަލުވުމެއް ބާއްވާނެ ކަމަށް ސްޓެލްކޯއިން ވަނީ ވިދާޅުވެފަ. މި ވަގުތަށް ބަލާލާއިރު ހަމަ ޚާއްޞަ އިސްކަމެއް ދީގެން މި ކުރަމުން ގެންދަނީ ކަރަންޓު ދިނުމަށްޓަކާ މި ކުރަން ޖެހޭ މަސައްކަތް. ކުރިމަތިވި މައްސަލަ ދެނެގަނެ ނޫނިއްޔާމު ތަފްސީލީ ގޮތެއްގަ އެކަންކަން ދެނެގަތުމަށްޓަކާ ކުރަން ޖެހޭ މަސައްކަތްތައް ކުރިއަށް ދާނީ ކަރަންޓު ދޭންޖެހޭ ހިސާބުތަކަށް ކަރަންޓު ދިނުމަށް ފަހުގަ ކަމަށް އެ ކުންފުނިން މި ހާމަކުރަނީ. އެންމެ އިސްކަމެއް ދީގެން ހަމަ މި ކުރަމުންދަނީ ވީހާވެސް އަވަހަށް މިހާރު މި ކަރަންޓު ނުދެވިވާ ސަރަހައްދުތަކަށް ކަރަންޓު ދިނުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް. މިއަދު ހަމަ މި މާލެ ސަރަހައްދުގެ މާލެ، ހުޅުމާލެ އަދި މި ހުޅުލެ ހިމެނޭހެން މި ކަރަންޓު ކެނޑުމުގެ ސަބަބުން ރައްޔިތުންނަށް ދިމާވާ ދަތިތަކަށް މިހާރުވެސް އަދި ހަމަ ކަރަންޓު ކެނޑިފަވާ ސަރަހައްދުތަކަށް ދިރިއުޅެމުން އަންނަ ރައްޔިތުންނަށް ކަރަންޓު ކެނޑުމުގެ ސަބަބުން މި ދިމާވާ ދަތިތަކަށް ހަމަ ސަރުކާރުގެ ފަރާތުން އަދި ސްޓެލްކޯގެ ފަރާތުން ވެސް ހަމަ މާފަށް އެދެމުން އަންނަ ކަމަށް ފާހަގަކޮށްލެވޭ. މި ތިމާވެއްޓާ އަދި ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރު ވެސް މިވަނީ މި މައްސަލަ ހަމަ މިހާރު ބައްލަވަމުން އަންނަކަން ފާހަގަކުރައްވާފަ. އެގޮތުން މާލެއާ ހުޅުމާލެ އަދި ހުޅުލެއިން ކަރަންޓު ކެނޑުމާ ގުޅިގެން ކަރަންޓުގެ ޚިދުމަތް އަނބުރާ ދިނުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް މިހާރު ކުރައްވަމުން އަންނަ ކަމަށާ، ދިމާވި މައްސަލަ ދިރާސާކޮށް ބަލާ ކުރިއަށް އޮތް ތަނުގައި އެފަދަ މައްސަލަތައް ދިމާ ނުވާނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖެއްސެވުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކުރައްވާނެ ކަމަށް ވެސް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. އަދި ހަމަ މި ސްޓެލްކޯއިން މި ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ ސްޓެލްކޯއިން ވެސް މިވަނީ މި މައްސަލަ ދިމާވުމާ އެއްކޮށް މި މައްސަލަ މި ކަރަންޓު ދިނުމުގަ މިހާރު ދީފަވާ ސަރަހައްދުތަކަށް ވެސް ކަރަންޓު ދިނުމުގަ ކުޑަ ލަސްތަކެއް ދިމާވީ، އެ ކަރަންޓު ދިނުމުގެ ސަބަބުން އިތުރު ސަރަހައްދަކުން ނޫނީ ހަމަ މި އިތުރަށް ކަރަންޓު ކެނޑުމުގެ މައްސަލަ ދިމާވިޔަ ނުދިނުމަށްޓަކާ މި އެ ބަލަން ޖެހޭ މަރުހަލާތައް ބެލުމަށްފަހުގަ ނޫނީ ހަމަ އެ މަސައްކަތް ކުރަން ޖެހޭ މަރުހަލާތަކުގަ އެ މަސައްކަތްތައް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމުން ކަން މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މިހާރުވެސް ހަމަ މި ކެނޑި ނޭޅި ސްޓެލްކޯގެ މުވައްޒަފުން މި ކަރަންޓުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަދި މިހާރު ކަރަންޓު ނުދެވި ހުރި ސަރަހައްދުތަކަށް ކަރަންޓު ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން އަންނަކަން ސްޓެލްކޯއިން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މި ކަރަންޓު ދިނުމަށްފަހުގަ އެ ހުރިހާ ސަރަހައްދުތަކަށް، މާލޭގެ ހުރިހާ ސަރަހައްދުތަކަށް ކަރަންޓު ދިނުމަށްފަހުގަ ކަރަންޓު ކެނޑެން މެދުވެރިވި ސަބަބު ދެނެގަތުމަށްޓަކާ މަސައްކަތް ކުރާނެކަން ސްޓެލްކޯއިން މިވަނީ ފާހަގަކުރައްވާފަ. އެއަށް ފަހުގަ އެ ސަބަބު ދެނެގަތުމަށްފަހު ރައްޔިތުންނާ ހަމައަށް އެ މައްސަލަ ދިމާވި ގޮތް ތަފްސީލްކޮށް ދެއްވާނެ ކަމަށް ވެސް ސްޓެލްކޯއިން މިވަނީ ވިދާޅުވެފަ. ދެން މި މައްސަލާގަ ހަމަ ކަރަންޓު ކެނޑުނު އިރުގަ މި އެއްވެސް ކަހަލަ ބޮޑު އިކުއިޕްމަންޓްތަކަށް އެއްވެސް ކަހަލަ ބޮޑު މައްސަލައެއް ދިމާވެފަ ނުވާކަން ސްޓެލްކޯއިން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މިވަގުތު ހުރި މި ކެޕޭސިޓީން މި މާލޭގެ ހުރިހާ ސަރަހައްދަކަށާ އަދި ހުޅުމާލޭގެ ހުރިހާ ސަރަހައްދަކަށް ވެސް ކަރަންޓު ދެވޭނެ ކަމުގެ ޔަގީންކަން ވެސް ސްޓެލްކޯއިން މިވަނީ ދެއްވާފަ. އަދި ކަރަންޓު ކެނޑުމާ ގުޅިގެން ހަމަ މި ހުރި އާއްމުކޮށް، އާއްމު މައްސަލަތަކަށް ރިއާޔަތްކޮށް ހަމަ ވީހާވެސް އަވަހަށް މިގޮތަށް ކްރިޓިކަލްކޮށް ހުރި މި ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ވަގުތުން ވަގުތަށް ފިޔަވަޅު އަޅާފަ ވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. އެގޮތުން ކަރަންޓު ކެނޑި ފުރަތަމަ އާއްމު ގެތަކާ ހަމަޔަށް ޚިދްމަތްތައް ދިނުމުގެ ކުރިން، ހޮސްޕިޓަލްތަކާ އެއާޕޯޓާ މިފަދަ މި ކްރިޓިކަލް އިންފްރާސްޓްރަކްޗަރގެ ގޮތުގަ މި ފާހަގަކުރެވޭ ތަންތަނަށް ކަރަންޓު ދިނުމުގެ މަސައްކަތް އެންމެ ފުރަތަމަ ކުރިއަށް ގެންގޮސް މިވަނީ. އެގޮތުން ހަމަ ހޮސްޕިޓަލްތައް އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ. ޚާއްޞަ ގޮތެއްގަ އައިޖީއެމްއެޗްގަ ކްރިޓިކަލް ކެއާގަ މި ތިބަ ފަރާތްތަކަށް ހިދުމަތް މެދު ނުކެނޑޭނެ ގޮތަށް ހިދުމަތް ދިނުމަށްޓަކާ ވަގުތުން ވަގުތަށް ކަރަންޓު ވަނީ ފޯރުކޮށްދީފަ. އަދި މި އެއާޕޯޓްގެ ހިދުމަތަށް ބަލާލާއިރުގަވެސް މި މާލެ ސަރަހައްދުން ކަރަންޓު ކެނޑުމުގެ ސަބަބުން އެއާޕޯޓްގެ އެއްވެސް ހިދުމަތަކަށް ބުރޫ ނާރާނެ ގޮތަށް ނުވަތަ ދަތުރުތައް މި ބޭއްވި ޝެޑިއުލްތައް ލަސްކުރުމާ މިފަދަ އެއްވެސް ގޮތަކަށް ބުރޫ ނާރާނެ ގޮތަށް ދަތުރުތައް ވެސް ކުރިއަށް ގެންދިޔަކަން ފާހަގަކޮށްލެވޭ. މިވަގުތު ކަރަންޓު ދެވިފައިވާ ސަރަހައްދަކަށް ބަލާލާއިރުގަ މާލެއާ ހުޅުލެއާ އެކު އެކީގަ މިވަނީ ހަމަ ކަރަންޓު ދެވިފަ. އަދި އަޅުމެންނަށް މި ފާހަގަކޮށްލެވޭ ހަމަ މާލެ ސަރަހައްދަށް ބަލާލާއިރުގަ މި ސަރަހައްދުގެ ކަރަންޓުގެ ވިއުގަ ނުވަތަ ކަރަންޓުގެ ޚިދްމަތް ރަނގަޅުކުރުމަށްޓަކާ ހަމަ ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތްތައް އެބަ ކުރައްވާ. ދެން މި ނޫސްވެރިންގެ ބައްދަލުވުމަށް އަޅުމެން ބަލާލާއިރު ފާހަގަކޮށްލެވޭ މި 2021 ވަނަ އަހަރުގެ ފަހުން މުޅި މާލެ ސަރަހައްދަށް ބްލެކްއައުޓެއް އައި ނުވަތަ މާލެ ބްލެކްއައުޓެއް އައި ފުރަތަމަ ފަހަރުކަން މި އެ ކުންފުނިން ވެސް މިވަނީ ފާހަގަކޮށްފަ. އެހެންވީމަ މި ގެންނަ ބަދަލުތަކުގެ މި ހެޔޮ އަސަރު ފެންނަމުން ދާކަން ފާހަގަކުރައްވާފައި. ދެން މި ވޭތުވެދިޔަ ހޫނު މޫސުމަށް އަޅުމެން ބަލާލާއިރުގަވެސް މާލެ ސަރަހައްދުން ހަމަ ކަރަންޓު ކެނޑުނު މިންވަރު އަނެއްހެން މާބޮޑު މައްސަލައެއް ދިމާ ނުވެ ދެއްތޯ މި ނިންމާލީ. އެހެންވީމަ މި ކަރަންޓުގެ ހިދުމަތް ރަނގަޅު ކުރަމުން ދާކަމަށް އެ ކުންފުނިން ދަނީ ފާހަގަކުރަމުން. އަދި ހުޅުމާލޭގަ މި ވަގުތު މި އާ އިންޖީނުގެއިން ކަރަންޓުގެ ހިދުމަތް ދެމުން ދާއިރުގަ ހުޅުމާލޭ ފޭސް ދެއަކަށް ވެސް މި އަންނަ ބޮޑު އާބާދީއަށް ކޭޓަ ކުރެވޭ ވަރަށް އިތުރު އިންޖީނުގެ ނުވަތަ މި ކެޕޭސިޓީ އިތުރު ކުރުމުގެ ޕްރޮޖެކްޓްތަކެއް ފެށުމަށް ވެސް މި ދަނީ ތައްޔާރުވަމުން. ކަރަންޓުގެ ހިދުމަތަކީ އޯވަރޯލްކޮށް ހަމަ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން ދެމުން ގެންދާ ހިދުމަތަކަށް ވާއިރު މިގޮތަށް ދިމާވާ ޓެކްނިކަލް މައްސަލަތައް ވެސް ވީހާވެސް އަވަހަށް ހައްލުކޮށް، އެ ހިދުމަތްތައް އަވަހަށް ފޯރުކޮށްދިނުމަށްޓަކާ އެ ކުންފުނިން ވެސް އަދި ހަމަ ސަރުކާރުން ވެސް އިސްކަމެއް ދީގެން މަސައްކަތް ކުރައްވާ. އާދެ، އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދޭ ކަވަރޭޖަކީ މި މާލެ ސަރަހައްދުގެ ކަރަންޓު ކެނޑުމުގެ ސަބަބުން މި އެ މައްސަލާގެ އިތުރު ތަފްސީލްތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ކަވަރޭޖެއް. ދެން މި ކަވަރޭޖްގަ މި އަޅުގަނޑުމެން ހަމަ ކުރިއަށް އޮތް ވަގުތުތަކުގަ ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ އިތުރު ތަފްސީލްތައް ގެނެސްދޭނެ. އެހެން ނަމަވެސް މިވަގުތަށް ކަވަރޭޖް ނިންމާލާފަ އަޅުގަނޑުމެން ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.